ជាសួរបងប្អូនអតិជន SO តទាំងអស់គ្នាថ្ងៃនេះជួបគ្នាជាថ្មីថ្ងៃនេះថ្ងៃអាទិត្យចុងសប្តាហ៍ចង់ពុកម៉ែបងប្អូនណាខ្លះដែលកំពុងសម្រាប់ពីការងារពុកម៉ែបងប្អូនខ្លះគាត់ថ្ងៃនេះក៏សម្រាប់ដោយសារថ្ងៃអាទិត្យចឹងពុកម៉ែបងប្អូនដែលគាត់ឈ្នះធ្វើការភិកច្រើនគឺថ្ងៃនេះគាត់សម្រាប់ការងារចឹងប្រម៉ូសិនទិញថែមពី SO តពុកម៉ែបងប្អូនអាចអញ្ជើញមកមើលនៅ SO តបានចាចុះពុកម៉ែបងប្អូនដែលកំពុងមើលការ live ជួយចែកសាមម្នាក់មួយថ្ងៃនេះខ្ញុំមានរថយន្តជាច្រើនបង្ហាញជូនពុកម៉ែបងប្អូនយើងមានប្រភេទស្លាកលេខនិងប្រភេទឡានកណ្ដាស់ពុនចុះពុកម៉ែបងប្អូនដែលកំពុងមានតម្រូវការចង់បានរថយន្តនៅ SO តចាអាចមើលការ live បានចាជាសួរពុកម៉ែបងប្អូនទាំងអស់គ្នាជួយចែកសាមម្នាក់មួយសិនមុននឹងយើងចូលទៅមើលរថយន្តទាំងអស់គ្នាហើយយើងនៅមានប្រម៉ូសិនជាច្រើនបន្តជូនពុកម៉ែបងប្អូនថ្ងៃទី8ជាថ្ងៃដល់ថ្ងៃទី9មិនិលពុកម៉ែបងប្អូនចាចង់ពុកម៉ែបងប្អូនដែលកំពុងមើលការ live ជួយចែកសាមម្នាក់មួយម្នាក់មួយមុននឹងយើងចូលទៅមើលរថយន្តបន្តបន្តទៀតថ្ងៃនេះជួបមួយខ្ញុំឲ្យម្នាក់ឯងឯងពុកម៉ែបងប្អូនដោយសារតែថ្ងៃនេះក្រុមការងារយើងមានតែជន់ចេញមកមើលរថយន្តច្រើនអញ្ចឹងរឿងជាប់ level អញ្ចឹងថ្ងៃនេះពុកម៉ែបងប្អូនកុំឲ្យពុកម៉ែបងប្អូនរងចាំមើលការ live យូរអញ្ចឹងខ្ញុំមកហាយរថយន្តជួយពុកម៉ែបងប្អូនម្នាក់ឯងសិនចាចឹងពុកម៉ែបងប្អូនដែលកំពុងមើលការ live ជួយចែកសាមម្នាក់មួយជួយ comment ម្នាក់មួយថាបានទទួលរូបភាពនិងសម្លេងបានច្បាស់អត់ជួយចែកហាយមកបងប្អូនម្នាក់មួយថ្ងៃនេះបងប្អូន live ម្នាក់ឯងចឹងដល់ពុកម៉ែបងប្អូនជួយចែក share ជួយចែក comment ដើម្បីឲ្យបងប្អូនមានកម្លាំងចិត្តបន្តបង្ហាញរឿងជូនពុកម៉ែបងប្អូនជំរាបសួរដល់បងភ័ក្រសួស្ដីមិញហើយជំរាបសួរបងភ័ក្រចាជួយចែក share បងប្អូនមួយផងបងចឹងថ្ងៃនេះពុកម៉ែបងប្អូនថ្ងៃនេះខ្ញុំមានស្លាកលេខបង្ហាញជូនបងប្អូនរៀងច្រើនចាមានប្រភេទ Highlander ស្លាកលេខក៏មានបឡានស្លាកលេខក៏មានប្រភេទ Pro ស្លាកលេខក៏មានចាហើយប្រភេទឡានកណ្ដាស់ពុនក៏មានច្រើនដែរចង់បញ្ជាក់ជូនពុកម៉ែបងប្អូនម្ដងទៀតប្រម៉ូសិនទិញថែមពី SO តនៅបន្តជូនពុកម៉ែបងប្អូនថ្ងៃទី9មិនិលចាក៏ចាប់ថែមគឺរហូតដល់ចំនួនទឹកប្រាក់ $50,000 ដុល្លារសម្រាប់ពុកម៉ែបងប្អូនដែលមកទិញក្នុងចាប់ពីថ្ងៃនេះរហូតដល់ថ្ងៃទី9មិនិលមិនថាពុកម៉ែបងប្អូនធ្វើការទិញដាច់ក៏យើងថែមធ្វើការស្នើបង់រំលោះក៏យើងថែមដែរចង់ពុកម៉ែបងប្អូនទទួលបានកែចប់កដោជាច្រើនចាចង់ពុកម៉ែបងប្អូនជួយខមមិនម្នាក់មួយមកយើងចូលទៅមើលរឿងទាំងអស់គ្នាពុកម៉ែបងប្អូនដែលកំពុងមើលការ live ជួយចែកសាបងប្អូនម្នាក់មួយផងបងប្អូនថ្ងៃនេះម្នាក់ឯងចាចឹងដល់ពុកម៉ែបងប្អូនជួយចែកសាម្នាក់មួយម្នាក់មួយដើម្បីមានកម្លាំងចាតតបញ្ជូនពុកម៉ែបងប្អូនទៅមើលរថយន្តរិះសារហត់ដងបានគ្នាពីរញាក់ពុកម៉ែបងប្អូនដល់ពេលថ្ងៃនេះម្នាក់ឯងនឹងរឿងសះក្រោះបន្តិចហើយចាចឹងដល់ពុកម៉ែបងប្អូនជួយខមមិនជួយឲ្យសែបងអូនជួយសួរបងសវណ្ណផលច្បាស់អរគុណច្រើនបងចាបងធីរ៉ាបើសាមកទឹកផ្លាក់លេខក៏មានដែរបងជំរាបសួរបងអើយឈឿនច័ន្ទបូរ៉ាន់ជំរាបសួរចំមៃចាជំរាបសួរបងបងសវណ្ណផលกระดาษពុនមានម៉ាក់អីខ្លះមៃกระดาษពុនមានច្រើនបងព្រោះក៏មានកាំប្រភេទកាំរី07 330 Highlander និយាយទៅមានច្រើនស្រីចឹងឯនេះខ្ញុំនាំពុកម៉ែបងប្អូនទៅមើលយន្តនៅក្នុងស្តុកទាំងអស់គ្នាចឹងពុកម៉ែបងប្អូនឃើញស្រាប់ឯនៅក្នុងស្តុកគឺយើងមានច្រើនប្រភេទតូយតាព្រោះនៅខាងស្ដាំដៃនេះខ្ញុំនេះប្រភេទយន្តស្លាកលេខទៅកាត់ចូលមកចាហើយនៅខាងនោះវិញប្រភេទกระดาษពុនថ្មីមានពណ៌ក្រហមក៏មានពណ៌ទឹកស្ដែកពណ៌ប្រាក់ពណ៌ខៀវចាគ្រប់ពណ៌ទាំងអស់ចឹងថ្ងៃនេះពុកម៉ែបងប្អូនដែលមានតម្រូវការចង់មើលរថយន្តចាថ្ងៃនេះថ្ងៃអាទិត្យថ្ងៃសម្ងាត់ចុងសប្តាហ៍ចឹងមើលរថយន្តហើយ complete អញ្ចឹងមកមើលផ្ទាល់ដើម្បីទទួលបានប្រម៉ូសិនចាចាចឹងហើយពុកម៉ែបងប្អូនកុំងមើលការឡាយថ្ងៃនេះចង់មើលទៅលើរថយន្តអីអាច comment ខាងក្រោមម្នាក់មួយម្នាក់មួយមកថ្ងៃនេះខ្ញុំនាំពុកម៉ែបងប្អូនម្នាក់ឯងក៏នាំពុកម៉ែបងប្អូនទៅមើលឡានដែរចាថ្ងៃនេះគឺជូនពុកម៉ែបងប្អូនទៅមើលគ្រប់រថយន្តនៅក្នុងស្តុកតែម្ដងចាចឹងដើម្បីពុកម៉ែបងប្អូនទទួលបានព័ត៌មាននៃការបង់រំលោះឬក៏ពាក់ព័ន្ធជាមួយនឹងតម្លៃរថយន្តជួយ comment និងជួយ share ម្នាក់មួយចាថ្ងៃនេះជូនពុកម៉ែបងប្អូនទៅមើលហើយចំពោះពុកម៉ែបងប្អូនមានចង្អល់អ្វីបន្ថែមអាចធ្វើការ comment ខាងក្រោមបានជាសួរបងសុវណ្ណ Highlander ស្លាកលេខមានបងមានចាំតិចទៀតបងទៅដល់ហើយបង GS កណ្ដាស់ពុនតម្លៃ27,000ដុល្លារឡើងទៅបងបើផានិតចាចឹងឥឡូវតោះពុកម៉ែបងប្អូនទាំងអស់គ្នាកុំឲ្យខាតពេលយូរចាខមមិនម្នាក់មួយមកថាមើលឡានអីចាចឹងឲ្យបងកាមេរ៉ាគាត់លើកជូនពុកម៉ែបងប្អូនមើលហើយខ្ញុំនឹងចូលដល់រថយន្តមួយមួយជូនពុកម៉ែបងប្អូនស្លាកលេខឆ្នាំ0ខ្ញុំសូមមើលសិនពុកម៉ែបងប្អូនដោយសារឡាននេះទៅមកដល់មិញនេះហេចាប្រភេទស្លាកលេខឆ្នាំ2006ភ្នំពេញ BB លេងច័ន្ទហើយរួចជាស្រាច់ស្លាកលេខពណ៌ខ្មៅចឹងពុកម៉ែបងប្អូនដែលគាត់សួរច្រើនមែនតើសម្រាប់ពណ៌ខ្មៅចាមកដល់ហើយពុកម៉ែបងប្អូនប្រភេទពណ៌ខ្មៅជាពណ៌មួយដែលអត់សូវមានទេពុកម៉ែបងប្អូនឆ្នាំផលិត2006ស្លាកលេខទៅកាត់ចូលមកក្តៅក្តៅតែម្ដងស្លាកលេខខ្ពស់ទៀតពុកម៉ែបងប្អូនចាភ្នំពេញ BB លេងច័ន្ទហើយឡានស្អាត
จำปุกไม่ออปอนไหนหอประเภทล่าสะเล่แต่หลายทูทูต้นต้นแจกของเพลงเชยมาเมิบต่อแบนให้เสนอเรื่องมาเขิงนี่ปุกไม่ออปอนช่างเทือกการตึงได้กับมาดมลูกกับแบนได้อายบังมาร้อยพี่ร้อยบานเตียปุกไม่ออปอนออปอนต่างคนเดียวได้การดมลูกเว้นปุกไม่ออปอนบังแบบเพย์พี่ร้อยมาคลายจับปีปีอ่อยมาเพย์ดอลลาร์หลังเตยปีอ่อยแซมปีอ่อยไซส์สับดอลลาร์แต่ปนน้องจำปุกไม่ออปอนได้ก็มีดมร้อยกาจังมาดยุ่งแลกขนาดขู่ไซย์ยุตพอบางมาคายทำปีอยู่ตลาดเช่นติดตัวไอ้พิจารณาตะเลอประเภทปรุสละเล็กแบนแจ้งบองบองอะไรก็ปองเมื่อการไล่บ่อยอย่างเนี้ยช่วยช่วยเช็คแซงมาเนี้ยมวยพองแจ้งโพลิสร้างอย่างนี้ยมมาเนี้ยไอ้จังต่อปกเมียนการช่วยไปปกมาบองบองได้เติมเมียนกำลังจูนปกมาบองแต่เมื่อครบอยู่ในเนื้อของสต็อกไทม์ดองแจ้งบองโบแรนบนไอ้เอ็กซ์โซนเปอร์บนไอ้เมียนโซนผมมวยบองเมียนตักเมียนเมียนดอยป๊อปไซน์ปะไรเมียนปอซอบองแจ้งกรอยขนมโซนไหมข่อยขนมโซ่ผมมวยบองแจ้ปลาโซ่ผมมวยตะไลมาเหมือนสแน็คบองเติบแต่โซ่สก๊อตตอนหยิบจามเมจแจ้แอนเชิญมาเมื่อแบนบองโซเทียปลาโซ่ไว้ปลาโซ่กระดาษป้นตะไลเลยดับมาเหมือนแปมบองปลาโซ่ดับปลาโซ่ดับมีกระดาษป้นกัมบริโซ่เปิลบองเมงห้องแจ้เมียนขังมกจังเหลือตาปุกไม้บองปอนต่างอ่ะเคลียยังโซ่ต่างเมื่อประเภทลานในวันเจ็ดปุกไม้ปอนแจ้อะไรยังตะแคงข่อยหมอปุกไม้ปอนเมื่อประเภทลานกระดาษป้นจังปุกมาปอนกดสัวช้อนล้างกระดาษปนไงนี่ปุกมาปอนยื่นก่อก่อนมาติงช้อนนายผักมันยื่นจังแบบเพศโซนปอปอแพะแจล้านนี่ตำโจ้ปุกมาปอนสัวปอแบบแพะช้อนจังล้านนี่ตำหมดเด้อเสียบรถยนต์มาเขินในชั้นน้ำผลัดชั้นน้ำปีป่วนแปมปุกมาปอนอ่ะเคลียแจแบบเพศฟูลักซันเป็นแต่หมดเด้อจังปุกมาปอนเด็กก็ไต่สัวก็หาปัวแบบแพะปัวสบอแล้วก็ปุกมาปอนแจชั้นน้ำปีป่วนแปมฟูลักซันเป็นเติมหมดเด้อผักมันไงปุกมาปอนต่างอ่ะเคลียจังสมัยลานมาเขินในปอนนี่คือกำรอเมียนโจคลังเหม็นแตนปกมาปอนจีปอนมวยได้อันใหญ่บ้านแฮสมัยกาปลาปลาคืออัดซัมในเกปกมาปอนหรือซาปอปะแพ้นี่คือปอนมวยได้อันมาหน้าการโยมปลาปลาคือฉลาดให้แข่งขนมคือขนมเลื้องปกมาปอนแจมแจมสมัยสุดระบองโสเทียปรุโซนปล่อยกระดาษปอนระดับแปมบองแจมทนแตรมีสละเลขบองอ่ะซอไทยบองอ่ะถาวไว้ชีเอ็บใบอ่ะสละเลขปอนเมียนของสต็อกบองตลายกลางปีเมินบองตุยแห้งปลุกมาหมาปลุกมาเติบกัดแมนบองตลายเหมือนนั่งบองเทเรนปลุกโซนดอกบับสันบัวสละเลขกระโปรงหิบช่องกัดโจมแมวไอบองแจงบาลานบาลานเมียนโซนปีสละเลขบองปลุกซอปลุกซอโซนดับเยอะกระโปรงหิบช่องบองจะแฮวใหญ่แจงจำปุกไม่ปอนต้องคณิอังเบอร์ป้าเสียบลายมาเขื่อนนี่ชนะผลัดปีปอนปั้มเดสใบปุกเฮาอีแจนเลยแต่ดักกำราเชิงหยิบจังสมอาเตปูร้านเติบแต่โจสต็อกมาปรักมันกระดาษกระดาษแต่มาดองผู้เฟสฟูดออฟซันปิ่งแจจังสำหรับรถยนต์มาเขื่อนนี่ปุกไม่บองปอนไอกระมือสดกับแบนไอบองดับพี่รอยกับแบนมาเพย์พี่รอยกับแบนแต่บอกปุกไม่ปอนเป็นระดับเพียบบองดาวสามสับบวยพี่รอยนั่งตัวบ้านอัตราการประโซนจะจัดสปรัมบนใต้บาร์เซนจะบองดับฉับปิดดับพี่รอยหลังเติร์ก็ตัวบ้านกาประกราวมวยได้ปุกมาปอนแจงคือจับปีโซ่จุดแปดสับปอนลังเต้นในคลองหมักแข่จังปุกมาปอนในกระโปรงเป็นน้ำไหลกาจังเทวคารมลู่กอดอายได้กระซ่าชับปิงเอาเลยนิบานอัตราการประโซ่จุดแปดปอนแบบปุกมาปอนบางดับพี่รอยดับปรามหรือก็หมอกพายพี่รอยจังกระเจาะชูนปุกมาปอนอัตราการประนี่คือทอมเมียนปีหมดแมวเตะโผล่ชิโต้เต้ยยองเมียนจับปีโมจิปีโมจิใบจังเอ๋ยโซ่จุดแปดปอนปุกมาปอนกัดมือคือจะหนังคลังเหม็นแตนแจงจังเอ๋ยยมมันเนี่ยไอ้อันคอมมอนจะช่างไอ้พวกมายบองปอนแจ้เจ้าเอ๋ยยมช่างไอ้พวกมายปอนมือยนประดับนะยมอันคอมมอนชุนพวกมายบองปอนประดับนะจังเหมือนยมมันมือปัวปอบแห้วยจังเอ๋ยพวกมายปอนอ๋อที่ยังแต่มือปัวตักใส่เป็นมัดดองจังเอ๋ยเสียปัวตักใส่ได้ชั่งปีปอนปรำปีสระสานคลังเหมือนเต้นลานจะเกี่ยงกดห้อยแจ้ห้อยเปอร์กังกดห้อยเตียดเรียบจำรุ่นเฉียดใส่พวกมายบองปอนมาเยอะจับเป็นไงในเตอร์ฟรีดองทำไมบุญขอดสั่งหมอบเป็นสละเลขเพลงมาซ้นกำราเชิงจูนปกไม้บองโอนติดจังปกไม้บองเยอะเตอร์กึ่งบ่ายเยอะเตอร์จะไหนแกไทม์ขลุ่นไอเดียเดชแจคือเยอะเหยียบจังจูนปกไม้บองโปรุ่นเฉียดสายแต่มาดองแจช่างเอ๋ยเสียบองแง่ปรุสนดับสละเลขกับปงเหยียบจังบองคลายกับเปิดปรุสนแพมหรือสัตว์มาแค่จับปีปีอ๋อจะสับดอลลาร์ล้างเตอร์บองบองกิมซี่ใบสร้างมาตักยังเมียนแจบองหนาเรียกปลูกบางใบปอนให้มาค่ายฉลาดปีหอยดลานกราบบองกัมเรย์ซอกัมเรย์ซอยังมีชั่งปีปอนปอบองแจมบุญไอ้ตีเตี้ยแต่ด้านไรบองโบราณเสียหอยบาดเอาคนฉอดมองท้องใจเมียนฉลาดมอดอู้ฉลาดมาตอนเมียนเตะบองสไลบองโปรแจม
ฉลามอ่ะตอนมีในบ่มีแต่บะไลนอันก็หมองแบนโปรซอนปอลฟูโนแมกระดาษป่นไกจ้าตะไลอันฉลอจับปี 10,000 เลิ่ม 14,000 ดอลลาร์ล้างเตยบองแจงสําหรับลานแอดปรุขมายดําไล 10,000 สตางค์บองลานตึบกัดโจมอกกระปงเหียบจอมแจงบองมีดําไลตรึม 10,000 สตางค์ฮอด 10,000 สตางค์บ่มือพลาเลขบองจ้าลานกระดาษป่นแล้วบ่ได้ไปหางเชิงสําหรับลานแอดจะตู้เติมเมียนจับปีเลิ่มมาเหมือนใบปอนตลาดแล้วจ้ะจ้าจะเปลี่ยวเฉยช่วงพวกมาป้อนจะพัวตลาดนี่คือดำไหลแห่งเชงบอร์ดยนต์เจียบแบบเพลังกระดาษปนทำไมจ้าไอเมียนจะไหลตลาดจับจะหลอกจับปีมาเหมือนใบปอนแปรมมาเหมือนบุญปอนแปรมมาเหมือนแปรมเหมือนปมวยปอนตลาดแล้วจะตามชั้นน้ำต่างตามปอที่แอบไปอ๋อยนะคะบกบอนที่เจ้าดอยโอนน้องบอพวกมาป้อนแต่เมื่อแจ้สมัครค่ะบังบอนไอจับปีดับแปรมดับพี่รอยลังตอนในตลาดแลนบองจังหวะประมาณประมาณเมื่อประเภทปลูกปอกระจายชั้นปีปอนปรำปีตะไลเริ่มมาเหมือนบุญปอนตะลาประมาณโอนแจ้งหายเบอร์เซนเชียบุกมาบางปอรุมลวดชับปีไงนี้เต้าก็ยังมีการไทม์ชูนสวาร์ตตบ้าสวาร์ตจีพีเอสสวาร์ตเนียรับเรื่องสละเลยชูนปุกมาบางโอนแจ้งเดี๋ยวเต้ายังมีการกระชับไทม์ชูนเราตบปรำเมืองตะลาจำปุกมาโอนเดี๋ยวคอร์ดกับปุกเมนมือแก่จังเต็งมันห้าเต็งรุมลวดหรือก็เต็งนักก็คือมาเต็งชับปีไงนี้เต้าก็ชนะคลางเหมือนแต่ปุกมาบางโอนแจ้จังไงนี่ไปอยู่อยู่เชียงอัดไลน์สักปุ๊กมาปอนอัดช่วยเสียแจ้จังอ๋อปุ๊กมาปอนแต่ก็ปงเมื่อการไลน์ส่งช่วยจากแซมมาเนี่ยมวยแจ้ปุ๊กมาปอนนำไปยังไงนี่ยำไลน์มาเนี่ยไอ้จังดอกปุ๊กมาปอนช่วยมาเนี่ยมาได้มาเจอปุ๊กมาปอนไงนี่ยำมาเนี่ยไอ้ไงแจ้ปงเด็กเนี่ยชอบตัวเนี้ยเกี่ยวกับบางบ้านในบงสำคัญตะเลอชโนบงแจ้มีในท่าบัตรสั่งจากห้องการไหนบงชอบบางเตะบางมาโต้ก็ชอบตัวเนี้ยเกี่ยอาจจะแปลงให้บงไม่เทิร์คาสตาในการรวมรวมมาโดยขณีแจ้สำคัญคือตะเลอชโนบงจีเอ็มเหมือนตลายครั้งปีเมื่อในบงแจ้เติบกัดโจมาแต่มาดองบาลายยังมีสละเลขของสต็อกคัมบริโซนปอลให้เปรตมีสละมีกระดาษป้นบงกระดาษป้นแข็งมุกโปรโซนดับกระปงเหยียบจ้ำบงแจ้สำหรับบงปีเซตคัมบริโซนปอลให้เปรตยังมีประเภทฟูลับเซนทอมด้านในแข็งมุกเวงจ้าจังหวะบ้องกำมาได้ซ่าเป็นปุกไม้อมโอนก็สวยชีเอชอนจังหวะเรายื่นเติมบางแห่งชีเอชูนปุกไม้อมโอนตลายกราวปีเมินตลายปุกไม้อมโอนจ้าประเภทเล็กซี่ชีเอบอยอยจังหวะยื่นใหญ่ห้าเล็กซี่ชีเอบอยอยปุกไม้อมโอนจ้าชีรถยนต์มุ้ยได้ตุ่มเนื้อไฮมอสันตุ่มโฮมอสันหน่อยอันยี่บ้านห้ามอสันปุ่มมุ้ยปุกไม้อมโอนจ้าแต่ตลายกราวปีเมินชีรถยนต์นายอันยี่บ้านห้าปุกไม้อมโอนเจ็บแซ่บบ้องอยู่ไว้ก็เถอะช้อนจ้าจังหวะเราตามสนองเปอร์ปุกไม้บองโอนจังไงนี้ปุกไม้บองคอมเมนต์เมื่อลานไอ้ยมจูนแต่เมื่อลานนั่งงงแจ้งจังปุกไม้บองโอนนะคอมเมนต์เหรอจีเอ็มเหมือนจ้าใจแซมมาเนี่ยมวยเส้นจังเรื่องแต่เมื่อเดือดเดือดต่างอาคเนียปุกไม้บองโอนแจ้งจังปุกไม้บองนะเหรอจีเอ็มใบอ้อยแจ้งใจมาเมื่อเหรอบานตะไหลครองปีเมินตะแหล่แจ้งเชี่ยวประเภทยนต์สละเล็กตะไหลครองปีเมินแลนส์แอดเรียบชมรูดเฉียดสไลด์สำหรับปุกไม้บองโอนแต่ก่อนเมื่อกระชับทาวิกาครองปีเมินใช่ไหมทวีการรับรู้กับบ้านได้บอสันจุดประมาณบางโอเมียนทำดับรามพิโรยไอ้คือไอ้รับรู้บ้านเด็กเคลียร์แจ้บาลายเมียนเอาไว้คลาดดำไหลปนแมสบาลายยังเมียนสละเลขบ้องเมียนสละเลขในของสต็อกตะไหลจับปีดับใบเชียงแรงอันไอ้บ้องใส่ไซอันไอ้เกิดไอ้ทวีการกระหม่อมบ้านบ้องแจ้งบ้องตุยแห้งใบใบป้อนสละเลขใบหอยเหม็นบองใบหอยผลาเล็กเมียนแต่บองเมียนจำแข่ใบแข่บ้วนจำตะระมวยหอยไหมแจ่อะไรบองหอยบองใจมากขนมแข่ใบนี่คือจะไหนแจ่ตัวบ้านประมูลสันฉอนนะแจ่คลายแต่แข่บ้วนบองมอกประมูลสันบองโบราณบองหอยเซียวไหมโปรโซนแผงสะเล็กบองแผงป้อนให้มาค่ายแมนมาค่ายฉลับใบหอยมาไพ่ใบหอยดับเพียงหอยไพ่ไอ้ยังบองแจ่จำปกไม้บองปอนต่างอาคเนสมาประเภทรถยนต์เล็กซี่ชีเอ็บใบหอยในแข่งขนมเลื้องแจสโลสอันเหม็นเต้นจมวยน้ำปุกสบายคือทำไมสะอาดกำราวใหญ่พีฟรอมกาเชอร์บอลใหญ่เตอร์รถยนต์มาเขินในกึ่งมอเตอร์กึ่งเป็นหนัดคลางเหม็นเต้นจำปกไม้บองต่างอาคเนสตะไลฉลามาเมินตะลักกระคือกระองปีเมินเตะแจจำปกไม้บองกลุ่มโรงจำอยู่ประเภทสละเล็กแจกำรอเมียนตะไลอายุมันห้ากำรอกัดโจมาเมียนตะไลต้นต้นจูนนะแจลานส์อาร์ตเมียนการ์ตเนียจูดไอกระซากรบอัดเมียนจบเปียบันดังอัดเมียนจบอัดเมียนจบปล็อกจบไอ้ยี่ประมาณปอนจ่ายยังเนียจูดไอกระซากรบชนวนลานส์อาร์ตอัดเมียนประวัติกัดตอสเงาโดปัวจังปุ่มมาปอนไอกระปุ่มเมียนนำรายการจังหอบแบนประเภทพระเล็กไอ้เชมมือเมือบเถาะแบน
จ้าบองเอ้ยจันดาราโปรโซดบัวดำหลวงสดมาค่ายบองบังปีเอ้ยแค่บองแจ้ปีเอ้ยแค่ชนกบองปีเนี่ยเลยบอนเนี่ยปีเอ้ยห้าไอ้บองแมนแจ้อตังไฮบองจังอันของมันถึงเอ้ยอตังไฮปองไอ้ปองเลยสร้างอยู่ภายในไอ้จ้าจังปองไอ้บองปองไอ้ของมันแข็งขอบมากท้าจังเบอร์ลานไอ้เด็ดจังอะไรยังตายยังโจตะแข็งน้องไปหมดดอกบองแจ้พอเพลย์ยนต์ปลุกปอตะแขะมันมาดองแจ้ได้ซาเออยนต์ได้ยังบ้าปลอกมาซันทอยเสียจังปุ่มไม้บอลปอนอ่างเชยเมอร์แบนจังปุ่มไม้บอลปอนไหนก็ปุ่มเมอร์คาร่าชูเช็คเซียมมาเนี่ยมวยแจ้บองเอ๋ยสำเองบาลานโซนปีไตรชาปีดับใบลายบองแลนส์แอดบองเล่นโปรโซนดับซอยังเมียนบองกับปุ่มเหยียบจ้อมแจ้บองบองเรดบานหน้าเหมยแอดออกก้นบองแจ้อ๋อเน็ตบาลานบาลานยังมีนบองบองเน็ตบาลานมีนบองแจ้จังเหรอปุ๊มาปอสแมรยนมาขึงนี่ประเภทโตอยู่ตามโปรชนามเปิดชนามปีปอนปรำมวยเชื่อประเภทร้านกระดักปนทำไมแต่มดองแข่งขนองเดสไบปูคาสอาร์ตบอลใหญ่ไปตักนำเว้นคืนในออริจินอลชราเอิญปุ๊มาบองปอนแจ้จังสาวปุ๊มาปอนได้กอดสลังเตอร์โตอยู่ตามโปรหมดดอลเอสโอโตคือตเนียแฮมมีนกรบปัวกรบอับซันแต่มดองแจ่ปอแผลก็เมียนกระห้องก็เมียนตักสายก็เมียนคิวอย่าได้ไม่ขบปอบอกให้บางปอนแจ่ไฮเลดเดอร์โซนปีบางแผลปอนให้บางบางนครหมักไข่จะหลอกไปอยู่ตลาดเชียงบงทีเอทีเอเหมือนตะไลเอ๋ยดับกระห้องบางดำผลเชียงแจ่กระห้องปีเมินบงบางจันนี้เอ๋ยทีเอทีเอเหมือนตะไลดำผลเชียงบงกำไรโซนปล่อยบงโบระกำไรยังไม่โซนเปิลโบมีนเอ็กซ์เอมีนเอลเอให้ผลิตกำมีนได้แจ้จังประเทศโซนพวกมาบงโบต่อคันนี้มาติงรถยนต์จับปีไงนี่เตยยืนตัวมาโปรโมชั่นติงไทม์ติงไทม์พีเอสโอโต้แจ้จังผลสำหรับพวกมาโปรในทัวร์การติงตัดก็ยืนเป็นการไทม์กระจับโดยเชื้อการโดเพลงมาสั่นทำไมสอยโปเลียสำแอดบองปูโดเพลงมาสั้นกังทำไมบนขอบสั่งหมอบเป็นสระเลยชูนปุกไม้บองโอนแจ่พอสำหรับปุกไม้บองเลยทั่วการรวมรู้บ้านก็ตัดตัวบานการโปรโมทสนุกเนี่ยมีการจะสั่งหมอบเป็นชูนปุกไม้บองฟรีเชียสระเล็กออยสวาตันีรับรองแจ่สวาจีพีเอสสวาออยรถตบานชูนปุกไม้บองโอนช่างปุกไม้บองเลยตึงมารถยนต์ปีไงนี้เต้าคือจะหนังคลางเหมือนแต่ปุกไม้บองโอนแจ่ซึ่งแล้วต่อบังเจิงโจเตอร์ประเภทกัมรีบาลานซ์เป็นเราในซามบอกไงบอลโอนยื่นกดคอมมันสัวชนแจ้แต่เลือกประเภทกัมรีบาลานซ์ปอดตักประชันปีปอนปีปกไงบอลโอนแจ้เยอะเตอร์คือตัวนี้ถ้าปกไงบอลเยอะเตอร์เผาหมองแจ้เมียนบาดเยอะเตอร์เยอะเตอร์เหยียบจังแบบไทม์เยอะเตอร์ไทม์ทอยคือไหนเกินหมายเก็บปกไงบอลแจ้เมียนการดำล้างชุมวยเราจะเกี่ยงกดหอยตักนำเนื้อแอดชราปกไงบอลโอนหอยชุบรถยนต์นี่คือยื่นตัวนี้จูนไอ้กระซากกรบจำนวนเชื่อประเภทสละเล็กปัดแม่นปนตาบอลใหญ่ปีกนภิบล้านอัดจังล้านกระดาษปนในปกไม้บองปนต่างคณีแจ้จังเหรอปกไม้บองปนเนี่ยก็ใจแต่สู้ประเภทกัมรีบาลายสละเล็กใช่เหรอยังมีกัดโจอะไรปกไม้บองปนจังเหรอบองปนเลยจีบวัดบาลายยังมีแต่สละเล็กบองกระดาษปนดอกบองไอ้เฟอร์แกเกาะกระหม่องแม่นสมานแต่ซ้อโอ้ซ้อตอนกัดโจแต่บองวัดตักไม่ให้บองตะไหลต้นต้นแจ้สมเบย์สาเล่เบย์สาเล่นักข้างคอยติ๊กเจ็ดวันตัดดาบองรถแท้แจเออแจโอบองเออตุยแห้งตุยห้องแจไฮแลนเดอร์โซนปีสาเล่ยังเมียนบองไฮแลนเดอร์สาเล่จำติ๊กเจ็ดโอนจูนบองเต๋อเมอแจโปรโซนดับตะไลยังเมียนจับปีปีเมินตะลาลังเต๋อบองมีสาเล่เมียนกระดาษปนแจจังหวะปกไม้บองปอนอ๋อเนี่ยประเจ้าโจรมาดองเทือกสระปกไม้บองปอนได้ทัวร์แกสนาในการรำลัวได้บางมนจับปีสามสมวยเพริยลังเต้นนั่งตะตุบมาหน้าตากาพระคือโซนจะจะสปรามในครองหมักไข่จังปกไม้ปอนมาเต้นรถยนต์จับปีไงนี่เต้นตะตุบมาจังโปรโมชั่นไทม์ชมวยเนี่ยโปรโมชั่นหน้าตากาพระประไทม์เตียนจังปกไม้ปอนกลุ่มโรงจำอยู่ตะพอดโปรโมชั่นมาซ่อมโปรโมชั่นปีเอสโอเตอร์คือยืนเมียนเตียเตปกไม้บองปอนแจ่เสียบแซ่บปกไม้ปอนได้กอดกับปกเมียนดำไรกาถอยการลานจีขนมกาโจฉ่ำขมายขังหมกนี้จังปุกมาปอนมาเต้นอะไรมาเอาจนได้จ้ะจังอะไรต้องบอกบองกามอะไรยังต้องข้างคอยเป็นเราเมื่อบอลเอ๋ยไฮแลนเดอร์สละเล็กจ้ะไฮแลนเดอร์สละเล็กโซนใบปุกมาบองปอนจ้ะกระโปรงหอไฮแลนเดอร์สละเล็กสละเล็กใบใบพนมเปิงปีอ่ะสอบชนะผลัดชนะปีปอนใบปุกมาบองปอนถึงออกคะแนนจ้ะลางจะเกียงกดหอยออลิเดียเตียดปกมาปอนเดี๋ยวเตอร์สอาดคลังเหมือนเต้นชนะผลัดชนะปีปอนใบเลงยันเฮาเกียงกดเฮาเตียด
แจ่เชื่อประเภทมาสันบุญสลายมาเมินดาราเชื่อให้ปกไม้บองโอนอายเพื่อการบังรุมรู้กับมาได้แจ่จังเอ๋ยปกไม้บองโอนกับปงเมื่อการไล่จำนวนใบเอ๋ยหกสิบเนี่ยช่วยเช็คแซมมาเนี่ยมวยแจ่ไหนนี่ยมไล่มาเนี่ยไอ้เดาปกไม้บองโอนช่วยได้หัวได้สร้างเห็นหัวดอกเมียนไตกูแจ่เมียนไตกูก็ช่วยเอ๋ยบางแห่งรถยนต์เดาเป็นไงนี่มาเนี่ยไอ้เดาปกไม้บองโอนช่วยโอนได้แจ่จังตาช่วยเตะบางกะละม้งใหญ่เล็งเตยจ้าดังเราพวกมาปองจูจึกแซมมาเนี่ยมวยจ้าชิมิสโซดอกบองจันดารากงบาลานตะไลบาลานี่เป็นชาปิดมาหมื่นใบปอนดอลลาร์เชื่อมต่อมาหมื่นบุญปอนตะแหล่บองซอมเมอร์ไฮเดนเดอร์สละเล่จ้าในบองกระปองบางห้างไฮเดนเดอร์สละเล่ชั่งปีปอนใบจ้าปอตักเมียสโลสอาคลังเหมือนแตนแข็งขนงเลืองเชียร์โซดอบองใหญ่ออนฉันโนนใบใหญ่แซมใบใหญ่แซมยังเมียนบองใบใหญ่แซมสละเลยกับเมียนกระดาษปนกับเมียนได้บองติ๊กเจียนยังเมียนไตกูเผอเขมรโจวลายหวยได้ปุ๊กมาปอนจ้าช่วงช่วยช่วยแซมมาเนี่ยมวยจังไงนี่บานลายเหียงจูจูนปุ๊กมาปอนในเดซ่าแต่ไม่เหนียวยังไล่มาเนี่ยเองจังตั้งยังแอนคอมเมนต์ยังให้ยังทุกการบางแห่งรถยนต์ชูปุ๊กมาปอนคืออัดกระบะกระบะไฮเทเดซ่าไอ้มาเนี่ยไอ้เหียงเอ้ยถึงหอบติ๊กไอ้ช่างติ๊กเตี้ยมีนายกูโจมามาเนี่ยเตี้ยดำใบบางห้างรถยนต์ชูนปงมาโอ้กันแต่มากันแต่หลุมอัดแจจ้างปงมาบองปอนต่างอาคเนสสำหรับประเภทไฮแลนเดอร์ได้ไปแจชูนมาโดนเตี้ยชนะผลัดชนะปีปอนใบแจเจอประเภทมาสันบุ้นต่อสละเลขพนมเปิงเปียซอเบเบแจแต่ไหลกระอมปีเมินเตะแต่ไหลมาเมินตลาดเชียงเตะปงมาโอ้บารมลวงเว้งบังบอกให้พี่ร้อยให้มาแค่แท้บังใบอ่อยบอกให้ใบอ่อยสร้างสุดตลาดปงมาบองปอนต่างอาคเนสแจจังเสียปกมาปอนชื่อไปแท้แต่ก็จังมาหลุดยนต์และกระหนักปัวทมแต่ละยิ่งเงี้ยสูงพอแผลนึกน้องขัวแสบจังกอดยอบประเภทไฮแลนเดอร์ก็คือเถื่อนเหม็นแตนชื่อแท้บองบองไหนก้อนโอ้ยกอดเพียงกลมร้องกระป๋องจังมาหลุดยนต์เยอะเตยประกาศชโนประกาศชีพกรรมก็จะเยอะตะหดแอร์หดตะซีหรือก็ไอ้คือกอดยอบประเภทไฮแลนเดอร์ก็คือจำหน่อยแจบานตังเยอะแต่พอแผลน้องขัวแสบห้อยกอดบานตังกางเงี้ยชีพกรรมบอกกอดเตียดหรือก็กอดไอเยอะแต่ประกาศชโนกอดมาประทานเตียดพวกไม้บองโอนแจช่างอะไรตั้งพวกไม้บองโอนอัพเฮยิงโจตะเรียนมาเขิงมาตอกมาเตี้ยแจจังกับมาพวกมาพวกกระโดงจำยูเดซ่าแต่ยมมันเนี่ยไอ้จังยมเหี่ยงเลยใครใครมาล้างมาล้างช่วยพวกมาพวกโอ้นเป็นใต้บ้านกรุบรถยนต์ต่างอ่ะแจงจังเออสมัยมาเขิงนี่พวกมาพวกโอ้นประเภทอ้อยใบอ้อยแซมชั่งผลัดชั่งปีปอนบุญสละเล็กพนมเปิงเปียซอเด็กขี้แจงสละเล็กเปียซอพนมเปิงชั่งผลัดปีปอนบุญแจงหายชมวยยังรถยนต์มาเขิงนี่คือยังเติมแต่กัดโจเต้จังอ๋อตลายต้นต้นแชร์บอกเคยล้างสระเล็กเดี๋ยวปงอาปงกับไตจะสู้หรอสระเล็กแชร์การเมียนโซ่สระเล็กเมียนเหนือโอนแชร์เหลือเมียนในปงมาบองโอนแชร์จังอ๋อเหลือปงมาโอนเมื่อใบใหญ่สร้างมาเขินที่ห้างอย่างนี้ยงเมียนผอกไม่ช่วยปงมาโอนแชร์อย่างนี้ก็เลยสปายปงมาโอนเลยสร้างไม่มาในไอ้แต่ติดเตี้ยเมียนผอกไม่ช่วยมาบอกบางห้างรถยนต์ช่วยแรงเลี้ยงเที่ยวมาเนี่ยเตี้ยได้แชร์จังปงมาโอนเลยกับปงเมื่อการไล่แชร์จุดบัวหน่อยเนี่ยช่วยแจ็คแซมมาเนี่ยมวยปงมาบองโอนติ๊กเตี้ยยังจูบมวยผมจูบมวยผักไม่แจ่เจสซ์บอกจำร้านไฮแลนเดอร์ตะไลมาเหมือนชาปีมาเหมือนป้าป้อนตลาดเชื่อเตอร์มาเหมือนไหวป้อนตลาดเชื่อบงแจ่บงเอ๋ยรัดบุญไหนเอ็กแอดออดตะเนียจูนบงแลนส์แอดไม่ประวัติกัตตอสเงาโดปัวเต้ตะไลซ้อมร่วมอันจนมาเหมือนตัวแบนแจ่กันไหนบ้องใครจนก็ปีตามหมดเชฟเตโอแต่บอลเหมือนจะมาการชุ่มชุ่มแล้วนะดอกบอลไอชาโจ้เพ่ยมอ้อยคางกับใจกับเต้แต่ต้องตื่นใช่จังตาพวกมาบอลต้องอ้อคนเดียวไงนี่ไงนี่ได้สร้างไว้มันได้ไอได้เหียงได้เหียงเลยไอมาเหียงไอกาบอลจ้าจังไงนี่ประทับไอกูมันเนี่ยเตี้ยดอกใบพวกมาบอลไงนี่มือยนบานบานชราบานกระบอกไม้แจ้จังไงนี่ไอกดนายน้องคลื่นชวนพวกมาบอลบอลมาดองเตี้ยแจ้บาจีมีสู้ปุกไม้บองปอนต่อคณีบาจีบเซอเตชนไอออโต้จิตตีสันลันต่อคณีบาจูบจมูกชมบ้านซาจิตทำไมบาขนมกาทุกกาไลฟ์วิดีโอกระโดดชีรีวิวอัมพีรถยนต์กระโดดชีเหยียบอัมพีเปียปอนหนึ่งกาบองลูกของได้บาปุกไม้บองปอนต่อคณีบาเลยปุกไม้บองปอนดำไปเออชมบ้านรีวิวร้านสมช่วยจุดเสียต่อคณีบาไอลาวิวติ๊กเต็ดบาโยมหนึ่งรีวิวร้านก็โดยเชียร์ยัยปิกาบองลูกแม่ได้บองแจ่บ่าบ่าเจ็บไปแซ่คือแปปปอนชมวยน้ำโปรโมชั่นเต็งแทนเต็งแทนพีเอสโตซับปีไงนี่เราโทรตารางไงทีมบุญมินี่แจ่บ่าโอ้ปกไม้ปกปอนอ่ะนี่รุ่นร้อนล่างบ่าเปเปอร์ลี่มีกับนัดแม่ได้บองบ่าบ่าป
โมชั่นเฉินเหมือนเต้ปุ๊บมาฟังหดโฮดอ๋อปรามเมินละบ่งจ้าคือสรุปมันใหญ่เต้คือยังสรุปจำนวนตักพระเราโฮดตลอดปรามเมินละใจชวนปุ๊บมาบ่งโป้แต่มาติดเรียนพีเอสโอโต้จับเป็นไงนี่เราตลอดไงตีบุ๋มนี่เหรอจ้าบ่งไม่มีบ่งโป้ก่อนจะจ้างก่อนสู้ท่าบ่งโปรโมชั่นปรามเมินละนั่งเหมือนกูท่าก่อนชงท่าบัสนุกก่อนติงลานตะไลมาเมินละยังอีโปรโมชั่นฟรีดอกปรามเมินละว่าก็มีจำนวนชุดเต็มว่ามาๆๆไงเขาไม่อยากใจส่วนชุดตัวอ้นติงร้านไอ้แค่แทนแผ่เมินละลายจ้าแม่ติงร้านแทนจะปรามเมินละลายประมาณโอ้ไปเช็ดชุนมาลองเตี้ยสระโปรโมชั่นปรามเมินละลายคือสำหรับเตะชุนติงรถยนต์30ครึ่งตะบงจ้าแทนก็จับโปรโมชั่นจ้าเราโฮตดอกปรามเมินละลายบอลใหญ่ยังสลบโชว์ขี้นะบอลแจกจังพวกมาบางคนแต่มาเต้นเรื่องปีไงนี้เราโฮตลอดไงที่ปุ่มบุญนี่เป็นอย่างไรแชร์แชร์จังเลยตาบองกับมาคาเปย์ยูยังเด็กปีโปรโมชั่นประดาอย่างชุดพวกมาบางคนเสมอรถยนต์ประดาแชร์ตาพวกมาบางคนเนาะนี่ป่ะตาแต่นี่คือในทางขอด้วยพวกมาบางคนบ้านเคยจังเมียเตะชนกอดกระโปรงเมอรถยนต์ชราเอิญแชร์เงี้ยนี่คือไงตัดเฉียบแซ่พวกมาบางคนแต่ก็เสมอไปกลางเงี้ยงเมงแชร์เฉียบแซ่กอดเสมอไปกลางเงี้ยก็เธอที่ชนกอดมาเต็งนั่งไงครองไงตัดริกกอดมาเกาะบองแชร์เราไปบางคนน่าแต่มีเนาะจองติงกับโดจูนแผ่เยี่ยกับโดเชียก้นมาคอมพลีทมาจัดดอลให้ไงแบบนี้เนี่ยจ้าโอ้ยเอาไว้ได้สำคัญบ่ายังมีการโปรโมชั่นเฉินเหมือนเต้นจังปกไม้บางปอนต์ดอกนี้รู้ร้อนล่างเด้อดุบางใบกดแผลจังท่าบางปอนต์รู้ร้อนล่างไปรีมีกับน็อตยังครับผมจังใบมีเนี้ยชงก้าติงกับโดสปายแผ่เยี่ยจ้าจังปกไม้บางปอนต์ดอกเคลียบบ่บ่ใหญ่เต้บางปอนต์บ่ราบ่ราก็ติงไปกับโดสปายแผ่เยี่ยบกอดบางจ้าเวกๆลานมวยเวกจับกระโดดสิลานมวยชูนแผ่เยอะดังอำเภอปันนาบ่องเนาะจ้าบ่องๆเนาะคนนี้บ่าឥឡូវយើងក៏លេចមកមើលនារីដ៏ស្រស់ស្អាតនេះវិញបងបាទសាច់សខ្ចីញ៉ាញ់ហ្មងបាទជាប្រភេទរថយន្តលិចស៊ី RX 330បាទឆ្នាំ04ជាប្រភេទ half full ដែលបងប្អូនយើងហៅថាពាក់រា full ហ៎បងបាទឡាននេះស្អាតទេបងបាទពុកម៉ែបងប្អូនមើលផ្នែកខាងក្នុងបាទយើងលេងបំពាក់ទៅដោយ foam mica ឈើយ៉ាងស្រស់ស្អាតហើយអ្វីដែលពិសេសយើងមានកៅអីចុចបាទកម្ដៅពុកហើយអ្វីដែលពិសេសនោះបងប្អូនតែងតែស្រឡាញ់ជាងគេបងមានដឹងអីគេអត់ចា៎បាទគឺដំបូលបើកចា៎បាទពិសេសមែនតើបាទហើយអ្វីដែលសំខាន់ទៀតហើយបាទអង្គចងចាំនឹងទៀតហើយបាទបងប្អូនគាត់ឆ្ងល់ច្រើនមែនតើថាអីគេអង្គចងចាំពុកម៉ែបងប្អូនពាក្យបច្ចេកទេសដែលគេហៅថា remember seat ចា៎បាទនេះកាមេរ៉ាជួយប្រវាយឲ្យពុកម៉ែបងប្អូនតិចទេបាទបាទ remember seat ពុកម៉ែបងប្អូនទាំងអស់គ្នាដូចខ្ញុំបានបញ្ជាក់ចឹងថា remember seat នេះវាមានចំណុចពិសេសមែនតើត្រង់ថាពេលដែលពុកម៉ែបងប្អូនទាំងអស់គ្នាឡើងមកលើឡាននេះគាត់តែងតែសេរីកៅអីដើម្បីតម្រូវការគាត់កពស់គាត់ប្រមាណអីចឹងហ៎បងអញ្ចឹងបើសិនពុកម៉ែបងប្អូនពេលដែលគាត់ឡើងបើកបោឡានហ្នឹងគឺគាត់សេរីអញ្ចឹងទៅគាត់សេតលេខ1ទៅដើម្បីថាគាត់ឡើងសាក្រោយគាត់មិនបាច់ចាំសេរីវិញឆ្ងាយគាត់ចុចតែលេខ1ហើយនឹងសេតអញ្ចឹងអ្វីដែលគាត់បានសេរីពីមុនមកគឺដូចនឹងតម្រូវការរបស់គាត់យ៉ាងមកពិសេសមែនតើសម្រាប់ OX 330បាទបាទឥឡូវយើងមកមើលផ្នែកខាងក្រោយបាទអូយស្អាតមែនតើបាទខាងក្នុងពណ៌លឿងបាទខាងក្នុងលឿងមានម៉ាស៊ីនត្រជាក់ខាងក្រោយចាបងអញ្ចឹងសម្រាប់ប្រភេទ OX 330គឺពិសេសសម្រាប់ពុកម៉ែបងដែលគាត់មានសមាជិកគ្រួសារច្រើនចាគាត់ត្រូវទៅខាតទៅអីគាត់អាចបានថាបើគាត់យកឡានទៀតសមាជិកគ្រួសារច្រើនគាត់យើងប្របាក្នុងការធ្វើដំណើរចាចឹងហើយពុកម៉ែបងប្អូនសម្រាប់ពុកម៉ែបងប្អូនដែលគាត់ស្រឡាញ់ប្រភេទឡានខ្ពស់ខ្ពស់ធំតលាយចាទំនើបមានដំបូលបើកម៉ាស៊ីនត្រជាក់ខាងក្រោយចាក៏អីចុចរថយន្តអាយមហាជារថយន្តដែលធន់មាំចាអាចជ្រើសរើសទៅលើប្រភេទ OX 330បានពុកម៉ែបងប្អូនចាអ្វីដែលសំខាន់ពុកម៉ែបងប្អូន OX 330ហ៎ស្រុកខ្មែរសម្បូរគ្រឿងបន្លាស់ណាបាទអញ្ចឹងពុកម៉ែបងប្អូនពេលដែលប្រើប្រាស់ OX 330មិនបាច់អត់មានកង្វល់រឿងក្នុងការជួសជុលអីទេគឺសម្បូរគ្រឿងបន្លាស់មែនតើចាបាទនិយាយបានថាសបោគ្រឿងបន្លាស់ហើយថ្ងៃក្រោយបើសិនគាត់ចង់ដូរសេរីចង់អីក៏ងាយស្រួលដែរបងចាព្រោះដោយសាររថយន្តដែរមាននៅលើទីផ្សារគេប្រើប្រាស់ច្រើនចឹងថ្ងៃក្រោយគាត់ចង់ដូរសេរីអីក៏ងាយស្រួលដែរបងចាហ្នឹងហើយបាទចង់ហើយតោះបងម៉េងមិញយើងមកហាយប្រភេទលឹកស៊ីឲ្យ330ដែលជាប្រភេទអាចមិនបានហៅដំណើរការឈ្មោះប្រព័ន្ធសាំងសុតចាចឹងឥឡូវយើងចូលទៅដល់មកគ្រឿងទៀតដែលបងប្អូនគាត់មិញក៏សួរឲ្យឆន់ខ្លាំងមែនតើបាទចានឹងបងបូរ៉ាក៏ត្រូវ4នៅអេចាឥឡូវចូលមកដល់4នៅអេតែឥឡូវតាមសនុំពើបងបូរ៉ាបាទអានេះបងប្អូនខ្លះគាត់ឃើញគាត់ថា330បងចាបងតែពុកម៉ែបងប្អូនទាំងគ្នាពុកម៉ែបងប្អូនត្រូវសង្កេតមើលច្បាស់ថាមើលយូរយូរទៅមិនមែន330ទេបាទអាចថាបានរូបរាងវា330ប៉ុន្តែក្នុងការប្រើប្រាស់វាអន់សំចៃជាង330មែនទេបងមីបាទព្រោះវាប្រ
ปาจิมุ่ยมาเซ็นให้ให้นางอากุยไฮบริดได้แม่ได้บ่ไหมบ่าจิมเซ็นสมรับพวกมาพวกนกอดพอเปียประจำไงบองแจโดยเฉพาะเถื่อแกมันทานเนี่ยพวกการเนี่ยหอยซีก็เถื่อแกพอเปียประจำให้ก็จ้องมามาในซีซังติดนางไอ้บองแจคอมพลีทบุญไอเอ็ดพวกมาบองปอนบ่าซ้อมใจเหมือนเต้นบ่าอ่ะแล้วยังมือสต็อปพวกมาบองปอนสระสะอาดเหมือนเต้นบ่าหอยลานนี่อันใหญ่บันทาสะอาดเหมือนเต้นมาพวกมาบองปอนปอบใส่เมื่อไรปอนี่ฮะบองบองบองปอนคลาก็ทาปอนี่ไปได้ชีเตอร์เถื่อไปลื้อไงแผลปอไหมนี่บองแผลปอบองโอ้ดองห่าบัดยังดักนั่งคล้องเหมือนลบปอที่เหยียบอัดเสือพลื้อคลางไงบ้าบ้าตาบัดชีเจนนั่งไงบองร้านตัวก็พออยู่ชั้นมันก็เมื่อตะคุ้งเนื้อตับพลื้อเนื้อตับสะอาดได้สำหรับประเภทปอบใส่เปล่าอีเจนบ้าปีเซ่เหมือนเต้นปกไม้บองปอนดอกนี่สำหรับไอ้บุญไอ้ปอบใส่เปล่าไรนี่บ้าแจตาเลยยังมือภายในขังขนมปกไม้บองปอนดอกนี่บ้าสระสะอาดเหมือนเต้นขนมเลื่องบ่งไว้ขนมเลื้งจีขนมได้ใบทาถือปั้นเหมือนแต่นะจ้าบ่าสำหรับตีซาสกมาเลยมาฮะจีขนมได้ปมาปมก็ไตเนี่ยสู้ช้อนประเภทขนมเลื้งเนี่ยซาไอ้บ่มาคือพลื้อสะอาดเนี่ยละฮะคือทำไมคลางเหมือนแต่บ่งแจ้ให้แสนเรียกมาเขินเนี่ยไว้ดาปีเซ่คือเมียนสปีคอนเนลเลอร์ตับโลด้วยประเภทฟูลอฟซันจังแจ้เหมือนแต่ปกใบบ่งปมดอกนี่บ่าห้อยขังขนมโอ้ยสะอาดเหมือนแต่โอ้ปอใบแหลกนะถ้าปอตับโลปอประเภทรมเล็กแต่ไอ้ปอประบ่าคือสะอาดสะอาดเหมือนแต่นบ่าอันใหญ่บ้านท่าบุญไหนไอ้นังเบย์ซ้ำสะอาดอย่างเหมือนเนี้ยเฮ้ยไอ้บุ๋มไม่ใหญ่ยงเนี้ยเฮ้ยยังได้ปุ๊บมาบ้องคลาก็สัวเจ๊เป็นบ่เบย์ซ้ำไอ้เบย์ซ้ำนังบุญไหนไอ้มวยน่าหล่อปลาเชียงแจ๊ปุ๊บมาบ้องโอนอัดเบียนมวยน่าแต่ทำมันหล่อปลาเต้หล่อปลาดึกขี้แจ๊กรองแต่แกปลาปลาติดตามดมรอยแกปุ๊บมาบ้องโอนเบย์แจ๊ไอ้บ้องบ่าเลยท้าบองบองปองคลากอดจ้องเผลอหรือแบบท้าใบแบบขณะส่อมใจกอดอัดซื้อแบบแหลกนะท้าอัดซื้อกอดอัดซื้อเผลอเพลย์ยังอ่ะชื่อเรื่องโยบุญไหนไอ้นี่บ้านไม่บองปองต่อขณีบ่าเชื่อเซนทั้งสำหรับลูกปูเนี่ยมิ้นได้กอดมิ้นจุ่มนะวัยจุ่มนะยังกอดเผลอนั่นคือตราเลยผู้วีเชื่อรถยนต์ส่อมใจเหมือนเต้นบ่าชอบกอดบองกอดมิ้นปรุงมาขื่อไงแต่กอดสลายกอดแท้ก็ทว่าเผอปรุซีซังติดจ้องกับจังมานประเภทรถยนต์พูดได้แต่ซีซังติดได้แค่ยังโกแต่ริคอมมันก็เผอบุญในเอกนั่งไงบองบ่าล้อเหมือนแตนปกไม้บองปองดอกนี่สำหรับบุญในเอกนี่บ่าจังปกไม้บองปองในอุดรธานีก็มีพรุมาขึงห้าจังทัวร์การไวโดกับบ้านได้ปกไม้บองปองไวโดตอนนี้หลังเทปติงได้กับบ้านได้ไอ้รวมๆแบนจ้าต่อบองปองอะไรนี่ยิมส้มอันคอมมันติดปกไม้บองปองดอกนี่อัดมือรถยนต์เลงๆเต้บ้านสู้สดายบองตุห้องส้มมือใบหอยพระเลยบ้องใบหอยพระเลยยังมีขนมซอกปลาไตกระปุกหิบจอมบ่ากระปุกหิบจอมบ้องบ่าบ้องสาริมีนมีนปรุส่งดับออปชันสี่ออดบ้องปอซอดำไล่ผลมันบ่าติงได้เมียนไทยมาใบคลาบ้องสำหรับตัวยูตาปรุส่งดับตลายวิ่งจับปีมาพายบูนล้างแม่ได้บ้องติดตามออปชันติดตามชนามได้บ่าสมัยปลาสะอาดบ้องตลายวิ่งจับปีมาพายใบพายบูนพายปรามบ่าไอ้กัดซูทำเมียนเอาไว้แทงพลาปกไม้บ้องปอนดอกนี่นักนุ่งไทยนี่ហើយនឹងរហូតដល់ថ្ងៃ9គឺយើងផុតការប្រម៉ូសិនហើយបើពុកម៉ែបងប្អូនចំណាប់អារម្មណ៍ទិញរថយន្តក្នុងថ្ងៃនេះគឺយើងមានប្រម៉ូសិនច្រើនមែនតើមែនទេបងចា៎បាទអញ្ចឹងសម្រាប់បងហើយបញ្ញវ័ន 4X តម្លៃចាប់ពី32,800 ដុល្លារឡើងទៅបងតម្លៃនេះគឺតម្លៃពិសេសខ្លាំងមែនតើតម្លៃសមរម្យចា៎ទៅតាមពណ៌តាម option ចុះពុកម៉ែបងប្អូនមកទិញរថយន្តពីថ្ងៃនេះទៅគឺទទួលបានកសាប់ការថែមជាច្រើនដោយបងប្អូនបានបញ្ជាក់ជូនពុកម៉ែបងប្អូនអញ្ចឹងតម្លៃរថយន្តអត់មានការដំឡើងចាអត់មានការថែមឧទាហរណ៍ថាប្រម៉ូសិនថែមតែតម្លៃឡានគឺយើងដំឡើងតម្លៃឡានអីគឺអត់ទេតម្លៃឡានគឺលក់ដូចដើមចាតោះបងប្អូនបងប្អូនទាំងអស់គ្នានេះគឺជារថយន្ត Highlander ដែរប៉ុន្តែសំចៃដែរបងបាទព្រោះវាជាប្រភេទម៉ាស៊ីន4ចាឆ្នាំផលិតគឺឆ្នាំ2006បងឆ្នាំខ្ពស់ទៀតមែនទេបងចាបាទស្អាតមែនតើពណ៌ទឹកប្រាក់បងចង់ឲ្យស្មារតីប្រភេទឲ្យ Highlander មកគ្រឿងឆ្នាំ06ខ្ពស់មែនតើបងបាទឆ្នាំខ្ពស់បងឆ្នាំខ្ពស់មែនតើពុកម៉ែបងប្អូនទាំងអស់គ្នាប្រភេទម៉ាស៊ីន4ផលប្រលក្ខណៈគួរសាស្ត្រស៊ីសាំងតិចឲ្យពុនផ្លូវបងមួយឆ្នាំ 250,000 ចាធូរមែនតើពុកម៉ែបងប្អូនទាំងអស់គ្នាពុកម៉ែបងប្អូនចាតើមើលផ្នែកខាងក្នុងបាទស្រស់ស្អាតមែនតើបាទក្នុងលឿងទៀតទៅបងនិយាយទៅបងប្អូនគាត់មកទិញឡានភាគច្រើនគាត់ទៀមទាចង់បានក្នុងលឿងចាបាទមិនទេបងបងមិនយល់យល់យ៉ាងណាដែរក្នុងលឿងអឺសម្រាប់ក្នុងលឿងអាយបានថាបើនិយាយពីភាពស្រស់ស្អាតស្រស់ស្អាតមួយបែបបងបើតែបងនិយាយពីតម្លៃក៏វារៀងលើក្នុងក្នុងខ្មៅឬក៏ក្នុងប្រភេទបន្តិចដែរបាទអឺខ្ញុំចាំបានដូចបងស្រីស្រីគាត់និយាយថាពេលដែលប្រើប្រាស់ឡានក្នុងលឿងពេលគាត់សេហ្វីគាត់អីទៅអាចនិយាយថាយូរសម្រស់គាត់ចាបើតែគឺខ្លាំងមែនតើចាបាទ
จังอ๋อไม่บางไฮไฮเลนเดอร์ชั่งโซนพวกมวยมาสั่นบูนจังอ๋อเลยยังมือมาชัวนี่ตายมาดองแจ่จังพวกมาโอนมือลานไอ้คอมเมนต์แบนแจ่แบบพวกมาบอกเลยโอนสมอันคอมเมนต์ติบองฮองบอนบองสมมือลานL X bảy sam so bong L X bảy sam đợt miến đấy bong miến là O X bảy sam và và tỏ mấy nhờ dương nay nom chỉ phe lan SUV ở lấy dùng một mơ lan pick up mà đón phục mai phong đó nè bong phong này quạt miến ở mấy ca trong đất và quạt trong đất chỉ ván hồi phục mai phong này miến à chỉ vào cam quạt lụi ván lụi ấy cứ quạt phở phe chia đột dân phở phe pick up cứ là O mệnh tên và phục mai bong phong đó nè.ตานี่คือชีรถยนต์นิสันนาวราชนะปีป้อนประมุ่ยบ่าชีปัวกับไฮดาปัวบ่าชีประเภทบ้ามาซึนมาสุดปกไม้มาปนดอกนี่ฮอยลานี่คือซ่อมใจเหมือนเต้นผู้วิ่งมาซึนดับบูนนี่บ่าฮอยปัวนี่บ่าปัวสองสานเหมือนเต้นไฮปัวชิมฉุกกับบ้องบ่าฮอยยุ่งมือบ่าภายในขังกราวบ่าโอ้เซ่เหมือนเต้นฮอยไว้ได้สำคัญลานี่ยังเยอะตัวคือจุ่มนั่งเหมือนเต้นคือยังมีนบอมเป้จมูกนั่งกลางบ่าสระสะอาดเหมือนเต้นสำหรับปุ๊กใบบอมโป้ไหนกดจังออฟโรดนะบ่ากดลังนุ่มมาจกตักบ่าเผอแผลรถยนต์นี่ไปเซ่เหมือนเต้นไอ้ติงลานนี่อ่ะคือยังไทม์นี่รีดสระสะอาดมุ้ยได้บ่าไปเซ่เหมือนเต้นมาจังเหมือนข้างแข่งขนมชูนปุ๊กใบบอมโป้เวงแจ่จังสมัยลานมาเขินนี่ไอ้มันฮะเฉลิมเพชรพิกอาเป้ปุ๊กใบบอมโป้เหมือนตาบอลใหญ่ปีแข่งขนมวิ่งอัดจังลานและขนาดขู่ซาหรือก่อนลานไอ้มันฮะลานตุ่มเนิบมาในโปรดิซ่าแข่งขนมเพื่อคือสระสะอาดจาจะโกนนี่คือจะโกนสบายจมูกหนึ่งอ๋อตับเราไอ้คือเนื้อทำไมสะอาดคลังเหม็นเต็นให้มาจมูกหนึ่งไอ้คลังทมแจนี่คือไอ้คลังแข็งคลังคือไอ้คลังทมแจพอแม่ปอนใหม่บัดมันใบเกลือตลายแอนตรอยด์หรือไอ้ประธานเตี้ยเต้ทอยแข็งคลังคือเวียนเพียบตะเลยเชื่อปิแซคคือตะโบบากเตี้ยแจจังประเภทลานพิกอัพนี่คืออ๋อไอ้มาทำปิแซคคลังเหม็นเต็นพอแม่ปอนแจมาจมูกหนึ่งตะโบบากประเภทอ๋อประเภทมาสั้นมาสดแจจังปุ๊กไม้ปอนเนี่ยกอดเชื่อแซ่บบอกบอกเนี่ยมาการสำนองแจเชื่อกอดกอดถอยการดักเรื่องกอดเชื่อเนี่ยจมแกเนี่ยไอ้ฉันก็เราบ่งเมงแจพอบ้านครบครบใจมาโดนแจให้กอดเตอร์แค่เตอร์ไอ้ไอ้วุ้ยทอดให้กอดตาดาเลงแจขนมกะโจชังควายขังมุกไอ้บ้านทงแต่ก็ทงไอ้ดักขังเขยบ้านมองพี่แซ่เมียนเต้นมาแจบ่งบ่งไม่เมียนบ่งปอนมือจมหนุนก็ท่าเผลอลานมาสุดโคตรไม่ใช่บ่งบ่งไอ้ไปยุลบ้านเนาะแจ่เดี๋ยวต้องพกไม้บอมป์อ่อนเสียบลานประเภทประปอนสร้างจมูกนมาสดอันอยู่บ้านห้าบอลใหญ่ปีกาปลาปลาอ่อนเมียนเอาไว้เดี๋ยวท่าชับโคยดีกว่านี่ไอ้ลูกตาแต่กอดเต็งลานปลาลานเดี๋ยวท่าลานเมียนปั่งห้าเมาส์ไอ้มาห้าลานเดี๋ยวอ่อนเมียนกลุ่นเพียบลานปกลานแจ่แจ่ลานกัดโตลานบวชกัดโตลานบกหรือกับลานกระลับไอ้เวตายเมาส์อยู่วิตายเมียนปั่งห้าหมายค่าพอตมาสดหรือกับสร้างให้บองแจ่คนใต้ปะปอยบองปอนเต็งปาลานสะอาดลานมูลแจ่เมียนประวัติกลางกัดตอลานกันลับลานเมียนปังห้าตุกปุ่มไม้ปองเดียวประเภทเผอสร้างตื้อหรือกับผมมาสตื้อก็เชื่อปังห้าได้ใครเอาใบแดงพิเศษหาเลยสร้างลังทลายมาสร้างลังทลายเหมือนเต้นมาตาอะไรยึงเล็กแบบมือดึกนี้ป่ะนาบาราปัตไตก่อนอ่ะปัวข้อขนี่อันนี้อาจจะใหญ่บันทาบีปัวเห็นพลื้อเชียงอ่ะมันยังครับบ่งปัตไตคนอพยพปลาปลาคือหล่อดึกนี้ปุ่มไม้ปองปองต่อขนี่ป่ะบ่าแล้วบองสมานคอมเมนต์บองดาวีเปอร์ไฮแลนเดอร์โซนผมมุ้ยแต่ไหลมันบองบองไฮแลนเดอร์โซนผมมุ้ยแต่ไหลวิ่งจับปีปีมันบุญปอนเชียงรางตื้อติดตามปัวบ่าติดตามออปชั่นได้บองบ่ายังมีลิมิตทิศยังมีอัดลิมิตทิศปุ่มไม้ปองปองต่อขนี่บ่ายังมีมาซึนบุญหนึ่งมาซึนผมมุ้ยบ่าบองลิดหน้าไอ้กระซ้าบองเนี่ยเพื่อการเมียนตัดต่างเหยียดบ้านเพื่อขู่ซ้าในขับเจ็บไปข้ามรูบ้านในบองหัวซีโจมือติดตามหัวซีตัวนั่งไอ้บองบ่าพิเศษเหมือนเต้นให้บองบบซึนบองสนาส้มมาเลยนะครับบ่งคือยังมีโปรโมชั่นเฉินแมนเทสบ่งบ่งไม่แมนนะบ่งเจ็บไปแซ่ชมตัวพวกแม่บ่งได้รับรู้ห้องไหมแช่ชิโต้ตั้งไงเดี๋ยวก็ดอกล่างก็เถิดจะไหนแต่เลยสมาร์ทแบล์สมาร์ทอินเทอร์เน็ตสมาร์ท GPS สมาร์ทสนามเล่นอย่างไทยนะเตรียมอัดกระดองฟรัมโรยตลาดเตะพวกแม่บ่งแช่พวกแม่บ่งไหนเพื่อการรับรู้สั่งไปแช่ตกจูนพวกแม่บ่งโอนแทนไงเดี๋ยวพวกแม่บ่งดอกยนต์บ่อนมีโปรโมชั่นเตะพวกแม่บ่งเตรียมเหมือนกระดองฟรัมโรยตลาดเตะแช่ตลอดสวารัตบาลสวา GPS สวาสละเลขสวาตเนรับรองสวาจำนายต่างอ้อนนุปงอาปอนจางไอดอกล้านปงอาปอนเถิดต่ำเตรียมจางบริษัทครุบทำมันตเนรีต่างอ้อนเตยตายจำนายปนใต้ปงไม้บองปอนบัดติงรถเดินจับปีไงนี้เตยคือ S Auto เมียนกาปอนชูนปงไม้บองปอนจะจับโปรโมชั่นในแจ่โอ้พิเศษเหมือนเต้นแจ่บองนี่รุ่งร้อนล่างกําอ้อยเปย์ไปเรียมุ้ยนี่กลอนคอร์ดไอซ่าปงไม้บองปอนนี่บ่าไปไว้ได้สำคัญล้านยังคือสดซึ่งแต่ชื่อล้านกระเด็นเอ๊ะป้ามันมีบอกว่ากัดโตสาวโดปัวเฮยังมีกระดาษแต่นี้เชิงจูนปุกไม้บองปอนดอกนี่บ้า
จังอ๋อพวกมาบอมปอนด้วยไม่มาไปแจกชูจังพวกมาบอมมาติงรถยนต์ PS Auto ตีมวยพวกมาบอมตัวตัวบ้านรถยนต์สัตว์เมียนคนแบบเพียบเมียนการตันเยอะจ้าตันเยอะรถยนต์พวกเมียนประวัติกัดโต้เสาโดปัวลานเกรดเอจ้าหอยจุปัวการตันเยอะตีปีตะเลือการชูชูจ้าจังการชูชูยังเมียนตัดตามฝอยการตันเยอะรถบอมรถยนต์เมียนการตันเยอะตะเลือมาซันปั๊บเลขบารถยนต์เมียนไฮเปอร์ยินตันเยอะตะเลือคุยไฮเปอร์ทางอับเอ๊บมตักจังการตันเนียต้องอ้อสไตล์จุ่มหน่อยทมทมยื่นตันเนียมันแมนตันเนียตะมดมันแมนกลางตาหนีใหญ่การตันเนียคือยื่นเฮียนตันเนียคือยื่นจังหวิคตันเนียมันสนามประดมได้ชุนปุ่มมาปอนตรมตรายฉบับล้อแจ่แจ่บ่งนี่บ่าให้เอาไว้ได้สำคัญปุ่มมาปอนเป็ดยอลันเจนเป็ดออโต้เต้ก็ต้องมีเรื่องของวอลท่าเถื่อนจอมไอเทียดเลยผมไว้ได้สำคัญลันยื่นเยอะเจนเป็ดออโต้คือยื่นเมียนมาเซตเอาให้ดูชีกับราชึงบ่ายื่นเมียนเอาให้ตามกับตั้งลอยชีตู้ตะก็ตื้อก็ตึงหรือเธอตะฉนายปีตะบงนั่งเชียวก็แม่เชิงทำไมเพ่งมาซันกังทำไมสร้างมาเป่งเพื่อผละเล็กจำนายครบสอบบองเธอจ้าเราบองบองเลยอันนี้ตู้จะบองตู้สะอาดทำไมไหนบองแช่บ้าสะซ้อมนึงยูบอวัยใสๆก็เธอกาเผอเพียตื่นเห็นบ้าเธอทัวร์กาเผอเชี่ยประเภทรถยนต์มุ้ยนี่คือสันซ้อมมันใจเหมือนเต้นหอยไว้ได้สำคัญคือยังโครงการบอกบอกจีบใสๆก็โจ๊ะจัดนะบองบ้าจะปวดรถยนต์บ้าโตจระลังการปราบปรามยีสูงของการจอดของการตกดะซีซังเป็กขอประจำไงแช่ยังไงบองปนเพลย์กันได้ไหมในบองบ้าบ้าแบบลำเขินนี่ประมาณปองเฉียวแท้บองบองแต่กวาดเถอะมีลำเขินห้าวหรือก็เกาะตอนมีลานเลิกกระบองซะก็จังมันลานเลิกตีมวยเยอะแต่ปราบปรามบองรวมๆมาค่ายจับปีมาลอยจะตกตลาดลังตื่นจังประมาณปองไอ้ขลังเมื่อบอกเพชรเกียร์มอนิ่งแบนเชื่อรถยนต์ใดแซ่บเหมือนแตนแช่รถยนต์ใดไอ้มันห้าวในเลือดติดซาดอกไม้ยังคืออาจจะจนพอแผ่ชนแช่ตอนนี้อาจทาโตอยู่ระลังได้บัดใต้ซีวิไลเชียงปอคิวมาเนี่ยบองแม่เนี่ยผู้วิ่งชนะคู่บ่าปกไม้บองปองนี่คือชีรถยนต์เกียร์มอนิ่งชนะปีกอนอปีบ่าชื่อประเภทชนะคู่เหมือนแตนปกไม้บองปองดอกนี่คอยไว้ได้ไปแซ่ลานี่คือเพอร์สมาร์ทคีบ่าตุ่มนึกเหมือนแตนจะพูดได้ทวีคือยังมีเซนเซอร์สแกนปกไม้บองปองดอกนี้อุตหธาปกไม้บางปนดอกนี่มินเศร้าหนักหนุงได้จังยืงแบบจำอันล็อกไอ้บองไอ้แม่เนี่ยยืงขวานสกได้โจแบบนี้คือวิอันล็อกออโต้ปกไม้บางปนดอกนี่พิเศษเหมือนแตนบ่านี่เซนเซอร์วิบางปนดอกนี่เนี่ยปอกมาเนี่ยแกหาเซนเซอร์ได้ทวีปกไม้บางปนบ่าพิเศษเหมือนแตนจังอันใหญ่บ้านท่าวิตุ่มนึบจิ้งปอกคิวมันคอยมือในขางขนมบ่าคืออันใหญ่ท่าแบล็คพิงบ่าในท่าขางขนมคือขมายถึงอ๋อบองขมายแต่งตาโลขมายแต่งโฟมิก้าขมายแต่งได้จังโกดขมายแต่งสบายปุ๊บจากบันไดท่าเวียขมายมาสอบห้อยกับราชื่อกับขมายได้บ่าห้อยยืงเอาไว้ดังการยืงเลี้ยงจมูกนึงอินน็อกบ่าสะอาดสะอาดเหมือนเต้นบ่าอินน็อกนุ่งจมูกได้ทวีบ่าไล่กล้องแอนดรอยด์โอ้ลายกล้องแอนดรอยด์ที่บ่าบ่าจากบันไดท่ายืงไอพีชอปลุทูมุ้ยตู่ซับบ้านให้บ่งบ่าพิเศษเหมือนเต้นบ่าห้อยมือไพร่ขังคราวบ่งปนมือท่าลานนี่โต๊ะแม่นบัดใต้ขางขนมอดจังเอียดนะอดจังเอียดแต่บองให้ขางขนมเงินใหญ่ปีท่าปนัดมอเตอร์คือไอ้มาท่าสะอาดคลั่งเหมือนแตนเฉียวแซ่บองมองเลยก็อดสไลน์ระเบียบลานแห่งถมทมไม่สไลน์ลานโต๊ะฉลองยีโซ่พอแพ้ไอ้แจ่ผมมาโอนกับอะไรกับเมื่อเกียวมอร์นิ่งรถยนต์โต๊ะปัดแม่นปนใต้บอลใหญ่ปีกาปลาปลาอดจังเพลานถมทมไม่จังจับผมมาโอนเลยกอดเลยฉันโอปีนี้เลยพ่นมาแค่ใบหยดละไอ้ไม่รู้ตะเลอเพลานบ้านนั่งให้บอกปกไม้ของป้าโอนี่คอมเพลทเกียวมอร์นิ่งปีปอนอปีป่ะตมนึบมันเต้นป่ะแซ่เพราะเขี้ยวมันตลายเอ้ยฉลองใบป้อนตลาดเชียงตื้อจะเป็นใบป้อนตลาดล่างบนโซนบนโซนใบโซนบนแซ่ป่ะบองโปสัตว์หน้ากับโซนเป็นสบ่าชูชูอัดเมงแซ่ป่ะสบ่าชูชูเมียนปุกไม้บองป้อนดอกนี่โดยบองไม้ก็จะมีปีมลเมาจังคือยึงเมียนสบ่ากำชูชูระยะเป็นมาขายเป็นได้ปุกไม้บองป้อนโยลานปีเอออโต้ตื้อบ่าพิเศษมันเต้นจ้าปนใต้ปกมาปนแต่กอดเอ๋ยมีรถยนต์ฮาวิบงกอดมีปังฮาโคก็กอดรถยนต์กอดมีปังฮาแต่มันเหม็นติงพีเอสออโต้กอดยังมีสวากามช่วยปกมาปนได้จ้ายังแต่ตัวช่วยโดยเคลียปกมาปนมันเหม็นต่อแต่ติงพีเอสออโต้ตัวเป็นตัวช่วยเลยจ้าปกมาปนมันฮาติงรถยนต์ปีข้างหน้าตัวเลยปกมาปนมีปังฮาดังถอยเชียงเลยนะได้มีตะนกชัดไอ้หมอเอสออโต้แบนต่าปกมาปนโอ้ปกมาปนสูโรเจอร์นะบ่งกัมรีโซนเปิลบ่ายังมีออปชั่นใบเซ็งๆขี้ยังมี LE HLE นึ่งไฮบริดบ่าเอาไว้ได้บองปอนก็ตายเนี่ยซู้บองไม่ดังออปชั่นมาจับบ่าบองปอนก็ซู้เฉินเหมือนเต้นจิ๋วเพจไฮบริดอะไรบ้านมาด่าอะไรปกไม้บองปอนดอกนี่ปอโซกับไม้อย่างสะอาดปกไม้บองปอนดอกนี่เชียร์ประเภทโตโยต้ากัมรีโซนปรัมปีไฮบริดบ่า
เอาไว้ได้ชื่อสนมเปอร์บอกปกไม้บางปอนบ้านมาดาเลยโอ้ยสะอาดเหม็นเต้นบ้ามาเลยบองมือภายในกลางขนมชื่อประเภทปอประเภทพลื้อบ้าบ้านในท่าปอประเภทแม่ปะไตอัดสะอาดเลยบ้าพลื้ออันนี้บ้านท่าปกไม้บองแค่ตัดท้ายขนมประนั่งไงบองขนมประเภทใบประปลายมวยที่คือประเภทขนมไม้แต่เราปกไม้บองแจกจังเออแสบเรื่องมาคือนี่ประเภทกัมรีไฮบริดจ้าเชื่อประเภทฟูลอฟซันเปิงตายมาดองตะโบบาลเกียร์ปกมาโอนจ้าฟูไฮบริดคลาคืออัดฟูลเต้ประเภทฮาฟูลอัดเมียนตะโบบาลเต้ปันใต้ดำเนินการสมุนในบกวนสร้างอควยไฮบริดด้วยเนื้อจังสมัยล่ามาเขินนี่คือสตรอสอาร์ตคลังเหม็นเต้ปกมาโอนเดสใบปุ้งเฮาโรจิสไตรกำราวีไอพีชมวยนังทางขนมคืออ่าอย่างว่าคนเพียบคือเนื้อสารสั่งต่างเอาให้บองเมงแจงไอ้บองไม่บองก็สู้ท่ากำรีโซนเปิลก็ท่าลึกอีกยัยท่าไอ้กี้จุ่มน้อยไปใส่เวียถองมันสั่นเจ๊ะก็คือกดยัยท่ามันสั่นเจ๊ะชูไอ้กี้บองมันสั่นเจ๊ะคางคออ้อมสั่นเจ๊ะพลาสมาคลัสเตอร์บองแจงไปใส่เหมือนแต่มาบองกดจังไอ้บองไม่ยัยติดยามันสั่นนั่งเวียหมัดมันสั่นเจ๊ะพลาสมาคลัสเตอร์แจงบองมันสั่นเจ๊ะพลาสมาคลัสเตอร์คือมีในท่าอ่าอย่างว่าท่าคือพาสกปรกเพียบไอ้ปลาสำนึกจ้ามีในท่าเวียเข้าปีมันสั่นเจ๊ะทอมอ่ะนะสั่นเจ๊ะทอมนะคือวิ่งขอนตัดเจ๊ะปันใต้เสียบัตรเส้นเจ๊ะนี่คือวิ่งพาสกปรกเพียบวิ่งไอ้ดีบ้านท่าวิ่งคอฟฟี่เส้นเจ๊ะนี่คือมีแต่รถยนต์โดยเฉพาะพายกรรมหรือโซนป้าหรือก็จับไปโปรโซนดับล่างตัดมือยันแจ่จังเออปีแซ่สำหรับปุ๊กไม้ปอนแล้วก็เจอตะเพอคือพาสกปรกเพียบวิ่งดาวสนามดาวสบายเกียร์แจ่จังเออปุ๊กไม้ปุ๊กปอนกรรมหรือโซนป้าไฮบริดนี่ปีแซ่มาแต่จังมองใหม่บ้านในท่าเป็ดยังมีเนอะหรอบอสยามไอ้หนุ่มนงลานแต่วิ่งมีคลัมมีไอ้จังก็เวช่วยเบิร์ดกับคลันไหนมันอ๋อแจงได้บองแจงโอ้ใส่เหมือนแตนพวกไม้บองโพนออกนี่ป่ะโยมกรือนี่อัดข้ออมน้องเอป่ะแต่แล้วยังกระเล็กมือปอตักมีอย่างสะอาดที่ประเภทโตโยต้ากัมรีโซนปรัมปี HLE พวกไม้บองโพนออกนี่ที่ประเภทฟูลปิ้งแต่มาดองป่ะสะอาดเหมือนแตนพวกไม้บองโพนออกนี่แล้วยังกระเล็กมือในจงเคียงป่ะที่จงเคียงกุ๊ดป่ะออริจินอลปีรงจักมาแต่มาดองปกไม้บองปอนดอกนี่บ่าพิเศษเหม็นเต้นบ่าบ่าหอยยืมมือภายในปันน้าบ่าสะอาดเหม็นเต้นบ่าปันน้านี่เกย์บองปอนคลาสก่อนใหญ่ท่ากัมรีไฮบริดมืออยู่ยูตื้อมุกด้วยอันตรีเย่ด้วยอันตรีบางสลาฟยังไงบ่าไอยมมือตื้อด้วยอันตรีเหม็นปกไม้บองปอนดอกนี่บ่าอำนาจใบมายางยังไงปกไม้บองปอนดอกนี่บ่าบ่าสะอาดเหม็นเต้นบ่าบองตรีกรัมกระห้องอ่ะปอคิวนึงตะไลมันบ้องลานี่เก้บ้องปอคิวบ้องอ๋อคิวมันนิ่งบ้องไงตะไลวิบผมไปปอนเชียงปกไม้บ้องนักนี่บ่าปกไม้บ้องปอนนักนี่บ่าทางน้องโกมันจันกำรีไฮบริดมันได้บ่าเอาไว้ได้สำคัญบ่ามีนโฟมิกาบ่าเชื่อปอเลืองยางโปรนัสสะอาดเหม็นเต้นบ่าหอยไว้ได้พิเศษนู้ยึงบ้องเปะตะน้อยจงโกดสบายบ่าโอ้บ่าหอยเอาไว้ได้สำคัญนะบาดึงมีนอินอกไดทวีบาสระสะอาดเหม็นเต้นมอมเหม็นเต้นพวกไม้บองปอนดอกนี้หอยชีประเภทขนมเลื่องบาจังบองปอนไหนจองบานขนมเลื่องบาคอมพลีทกัมรีโซนเฟลบาเอชเอลีหอยไว้ได้สำคัญบายังมีนมาซินแต่เจาะกรอยบาพิเศษเหม็นเต้นจังบานในท่าตะกงข้างพาเซนเจอร์กว่าแต่เจาะปนน้าจังบองปอนแดงกุยข้างกรอยกว่าแต่เจาะปนนังได้บาพิเศษเหม็นเต้นสำหรับมะเกลืองนี่บาปองสมานคอมมอนบองกงสุพีรุ่มจอนเลียงโซนดอปไม่ยกตือตีสะอาดบอซอบองบาดบองมรดกสำเนียงตากับมาโซนดอปตะไลหมานบองบองตากับมาโซนดอปยังตอนมีดุกสต็อกไอบองบาดบองวันตาบองมีนเกาลาอัดบองยังมีนมะเขืองบองสะอาดอะปอซอบาดไอไอยัยบันทาลานี่สะอาดสติลเหมือนเทนบาดยังเลงกำยังเลงไอ้กรองทอมมาสะอาดเหม็นเต้นบองพิสัตมาหน้าตะไลหมานบองกัมรีพวกไม้พวกปองดอกนี่กัมรียังมีจับปีตะไลปีเมินปูนปอนเชียงติดตามป้อตามชั้นน้ำหนึ่งติดตามออปชั่นพวกไม้พวกปองดอกนี่บาปเซ็นเหม็นเต้นบองวิซาโรดบองปลุกโซนดับไปออปชั่นไฟตะไลหมานบองบองออปชั่นไฟตะไลมาเพย์กระบองมาเพย์กระตือสามชิ้นได้ทั้งบองติดตามปอติดตามชั้นนำพวกไม้บองปองดอกนี่ป่ะพวกไม้บองปองดอกนี่ส้มช่วยแซมมาแน่มุ้ยป่ะตุ้ยจีเรียงแคลมอยู่เฉยนายป่ะพวกไม้บองปองเอาไว้ได้การแบบเซ่โดยพยาบาลจุ่มเรียบจูนขังมุกจังป่ะผู้ยังเจ็ดดอไงบนสุดเรียงจังบองปองในกอดจังติงกัดโดจูน
แพร่ยีจูนเมียตาจูนโกนไซบ่าพิเศษเหมือนเต้นคือไว้ดังขั้นยึงมีการโปรโมชั่นเราตัวดอลปรามเงินเดล่าบ่าจังบันไดทาปกไม้บางปอนแต่กอดชิวลานพีเอออโต้ตื้อคือมีการโปรโมชั่นเชิญเหมือนเต้นบ่ามีการโปรโมชั่นโดยเชียร์ยึงฟรีกับราชึงบ่าสั่งมาปิ้งบ่าฟรีสละเลยบ่าการสปรามเดล่าพิเศษเหมือนเต้นจังเป็นไอ้ปกไม้บางปอนโยตื้อคือพวกไม้บางปอนด์อันมีเพย์ปลุยเรื่องจมนายนุกาทเวกระโดชีทเวสละเล่บ่าจะสั่งเชียวแซนุคือยังจมนั้นสั่งเหมือนเต้นบ่าสั่งมาปิ้งบ่าพิเศษเหมือนเต้นพวกไม้บางปอนด์ดอกนี่จังพวกไม้บางปอนด์ดอกนี่ก็เอาไปเปลี่ยนนี่รุมลองผู้หอยซะบ่าผู้ไปเปลี่ยนมีกับนัดจังรูร้อนล่างพวกไม้บางปอนด์ดอกนี่บ่าจ้าจังเอ๋ยเงี้ยนี่เยอะมากบางท่านเรื่องเชียร์ชนช่วยพวกไม้บางปอนด์เดินไหมก็มาแผลปีโปรโมชั่นช่วยพวกไม้บางปอนด์จังจังปุ๊บมาปอนต่างอ๊อกนี่ไงตัดเจอแบบเหมือนหอยหมอกกลมรองจำดูปอบสั้นเยอะเมียนถมตายสามสับเครื่องเตะจ้าสำหรับจำนวนตักตรักคือประเมินแต่ละจ้าปุ๊บมาปอนมาพอปอบสั้นคือยืงแรงเมียนไหนจ้าจังปุ๊บมาปอนต่างอ๊อกนี่มาสั้นจำเมียนจะเอาไปแต่ท้ายเลยก็ไปปอนชมวยนางไอ้กระซ่าบองรุมรู้ไอ้แต่ตรงมาเลยตูซำเนียงขยมบ้านตามแต่เลยกระแหมเลยโซนดับปีประมร้อยใบโซนปมวยโซนแปดสับมวยมาไพ่บุญมาไพ่บุญมาไพ่ปมวยไอ้แต่ตรงตามแต่เลยกระแหมเนี่ยไอ้กระซ่าเนี่ยขยมเมื่อบานจ้าปุ๊บมาปอนให้พวกไม้บางปอนด์นี่คอมพลีทเตะตรงมาชมบ้านพร้อมชมบ้านมีเลยตู้ซับโซนกลางปรำปีกลางปรำปีมาไพ่บุญมาเลยจดมุ้ยไพ่เลยเลยนี่ได้กกชมบ้านเปล่าจมุ้ยกรรมที่เตะละกรามไหนจังพวกไม้บางปอนด์มีปอมมีไอจังสู้โรเชียจังพญาไอกระสายไอพญาหมอกชมบ้านบ้านพวกไม้บางปอนด์นี่ให้จีรุกจังกร้อยชมบ้านกระโดดเชียบองไม้กระส้มกระลบจุนโปพวกไม้บางปอนด์นี่เตียงมาไพ่บุญคันกล้องมันทายได้จะมีนุ่มเป็นอย่างโอ้มาไพ่ปรำบ้านบ่าส้มจูบใต้สกัดได้สกบ่าทั่วดมนาเตือนนามกนาประกอบด้วยสกสบัดเพียบชีพเซนุจิตโจรดเดลกาโจชนำบ่าส้มจูนโปปมไปบอมปอนดอกนี่บ่าโรซี่ตัวตูตีมีนบ้านกรุกรงกรุซาบ่าผมเพลย์ปมไปบอมจูบคนนี้เอสโอโตแจมดาวไอส่วนชัวร์ไหมบ่าปมไปบอมปอนดอกนี่บ่าเอโอโตชื่อจุ่มรึดอลอสำหรับปมไปบอมปอนดอกนี่มาไพ่ปรางแขกรองบ่าอากุนจารันบ่าอากุนจารันบ่าบ๊ายบาย